ดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกาย ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตัก ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันอังคารตี้ 26 เดือนพุทธศักราช 2564 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 12 ค่ำ วันนี้ญาติโยม เป๋นวันดีเน่อ วันนี้ขึ้น 10 ช้างแก้วขึ้นสู่โรงธรรม เหมาะแก่ก๋านทำบุญสุนตาน กิ๋นแขกแต่งงานขึ้นบ้านใหม่ ปกหอยอเฮือน โชค เป๋นวันมหาสิทธิโชค จ๊างแก้วขึ้นสู่โรงธรรม อากาศวันนี้ก็ฮู้สึกอากาศเย็นสบายญาติโยม ก็ความอบอุ่น ความเหน็บความหนาวก็บ่ค่อยจะทุกข์ทรมานเต้าใด เพราะฉะนั้นก๋านพักผ่อน ก๋านพักก๋าย ก๋านพักใจ๋นั้นเป๋นเรื่องสำคัญ โดยเฉพาะอย่างยิ่งก็คือเรื่องของก๋าย ก๋ายจะต้องได้รับพักผ่อน หลับอิ่มนอนอิ่ม ญาติโยม แล้วก็อากาศตี้เฮาหายใจ๋เข้าไป ก็หื้อมีอากาศถ่ายเท นอนหื้ออากาศถ่ายเทได้สะดวก ปอดเฮาเนี่ยก็จะได้ทำงาน เอาอากาศตี้บริสุทธิ์เข้าไป แล้วก็ส่วนของจิตใจ๋ จิตใจ๋เฮานี่ก็หื้อมันสบาย บ่ต้องไปพะวักพะวนเรื่องนั้นเรื่องนี้ ญาติโยม หื้อจิตใจ๋เป๋นอิสระ ตื่นขึ้นพระสวดมนต์ ค่ำก็ไหว้พระสวดมนต์ แล้วก็เข้าพักผ่อนหลับนอนหื้อเต็มอิ่มนะญาติโยมเน่อ เต็มอิ่ม กำว่าอิ่มเนี่ยเป๋นเรื่องตี้ทุกคน เฮาเกยมีเกยประพฤติปฏิบัติกั๋น เช่นว่า กิ๋นข้าวป๋าอาหารวันนี้อิ่ม นอนหลับพักผ่อนอิ่ม แล้วก็อิ่มบุญอิ่มกุศล ทุกอย่างทุกอย่างเนี่ย อย่า แต่ในลักษณะความอิ่มความปอนั้นก็คือลักษณะปอดี คือบ่นักจ๋นเกินไป บ่น้อยจ๋นเกินไป ยกตั๋วอย่างเลยว่า โภชเน มัตตัญญูตา รู้จักประมาณในก๋านบริโภคอาหาร ก๋านบริโภคอาหารนะ หื้อมันอิ่ม บ่ใจ้ว่าไปปะไปปบกับอาหารก๋านกิ๋น โอ้ ลำแต่ปาก มันไปลำบากต๊อง จ๋นว่าต๊องนี่อ้วน ต๊องนี่ฉุ ต๊องนี่เต๋ม ไส้บ่จ้าง ไส้บ่เต๋ม อันนี้มันเกินนะ เกินประมาณ อะหยังถ้ามันเกินประมาณละในตั๋วเฮาเนี่ย ญาติโยม อย่างเช่น พระสัมมาสัมพุทธเจ้าต้านบัญญัติไว้ว่า อาหารตี้บริโภคเป๋นเวลาวิกาลนี่นะ เวลาตั้งแต่เต้ากลางคืนเนี่ย มันบ่ค่อยเป๋นประโยชน์ว่ะ มันเป๋นกากอาหาร นอนหลับพักผ่อน มันก็ไปย่อยอาหารแหม ญาติโยม ย่อยอาหารในร่างกายเฮาเนี่ย บ่ได้หลับ บ่ได้พัก บ่ได้ผ่อน แล้วก็กิ๋นแล้วก็บ่เป๋นประโยชนะเต้าใด เพราะฉะนั้นเมื่อเฮามารักษาศีลแปดเนี่ย ศีลข้อตี้หก ตี้เฮาไปรับบัญญัติไว้ว่า วิการโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ ก๋านบริโภคอาหารในเวลาวิกาลนั้น ถ้าเฮามารักษาศีลแปด ศีล 10 ศีล 227 เปิ้นก็บ่หื้อบริโภคนักหนาจ๋นเกินไป หรือถ้าเฮาเป๋นโรคจ๋ำเพาะอยู่ในจิตใจ๋ ร่างกายเฮาก็คือ ก็ฮับอาหารส่วนตี้เป๋นของเหลวย่อยง่าย จะเป๋นนมกา จะเป๋นหยังกา เปื้อจะได้กิ๋นยา กิ๋นหยูก กิ๋นยา ป้องกั๋นโรคกระเพาะส่วนนึ่ง อันนี้ก็เป๋นส่วนตี้เฮาจะต้องประพฤติปฏิบัติ ญาติโยม เมื่อร่างกายเฮาดีนะ จิตใจ๋เฮาก็ดี ถ้าร่างกายเฮาบ่ดี จิตใจ๋ห่อเหี่ยว มันไปกั๋นหมด มันฟุ้งหมดอะ ญาติโยม เพราะฉะนั้นจะต้องรักษาร่างกาย และจิตใจ๋หื้ออิ่ม ญาติโยมเน่อ หื้ออิ่ม จะไปทรมานร่างกาย จะไปนอนดึก จะไปบ่หลับ คนเฮาบ่นอนหลับพักผ่อนนี่ โอ้ มันทำหื้อร่างกายทรุดโทรม จิตใจ๋ห่อเหี่ยว เลือดไปเลี้ยงสมองก็บ่ใค่เพียงพอ จะลุกก็โอย จะนั่งก็โอย ญาติโยม เป๋นโกะกะนะโม โอ้ ลำบาก เพราะฉะนั้นจะต้องพักผ่อนหื้ออิ่ม นอนหื้ออิ่ม และก็กิ๋นหื้ออิ่มพอสมควร อันนี้ลักษณะของก๋านประพฤติปฏิบัติ เพื่อจะยังอัตภาพ หื้อชีวิตอยู่ยั่งยืนถาวร บางคนนี่ โอ้ ค่ำมาบ่หลับบ่นอนเน่อ เอี่ยวหั้นเอี่ยวนี้ เซาะกิ๋นเหล้าอะ เซาะกิ๋นเหล้าเมายา ค่ำเขตั๋วเองตั๋วเก่า หื้อมันต๋ายเวยๆ หื้อมันมีโรคภัยไข้เจ็บ เข้ามาเบียดเบียน บางคนก็กิ๋นอาหารเป๋นดิบๆ อะ ญาติโยมนะ ดิบๆ บ่ตันได้ปรุงสุกอะ กิ๋นไปแล้วก็เดือดร้อนเจ็บต๊องว่ะ เออ เจ็บต๊องเจ็บปุ๋มก็มาเดือดร้อนเรื่องอื่นแหม บ่ได้ไหว้พระ บ่ได้สวดมนต์ เป๋นหยังเจ็บต๊องว่ะ อาหารแสลง เออ นั่น สุดกำกึ๊ดปึ๊ดบ่หินตางไห สุดวิสัยเอากิโลเข้าตั้ง อันนี้เป๋นกำซอของป้ออ้วนแม่สูนดินแดงเนี่ย ป้ออ้วน